মস্ত এক সুদি বোয়ালখালীর জমিনত, নাম ন হইর, ইবা গাইতো, গায়ক আছিল। আর এক ওয়াজে, কারবালার ওয়াজ গইজ্জিলাম আঁই। তারফর দিন আঁই আঁরার বয়দিল হক্কানি সর, হদে ওডা, আঁই তো গায়ক, তুই এই মুলই হডে ফাইলি হ। হদে আঁর দোনো চোগর ফানি হরাই যাইয়ে, আবাজি আঁরে এক্কিনি তওবা গর, আঁই আর জীবনে সুদ খাইতাম ন। তওবা গরিয়েরে কিছুদিন বাদে মরি গিয়ে। শরীল ইয়ানর সুকারাতি গইজ্জুন। ইয়ানর অযথা ব্যবহার ন গইজ্জুন। ফথে-ঘাটে মারামারি ন গইজ্জুন। বিলাখালে ঢেক্কাঢেক্কি ন গইজ্জুন। ইয়ান দিয়েরে শরীল মোডা আছে দে, মাইনষরে ক্ষমতা ন দেখাইয়ুন। ইয়ান দিয়েরে আল্লাহরে এবাদত গরিবেন। আল্লাহ, তুই আঁরে রথ বল দিয়স দে, আঁই তোর এবাদত গইজ্জুম দে আল্লাহ। এবাদত গরিবেন, হালাল রুজি গরি বউ ফোয়ারে খাবাইবেন, আরাম আইয়া দালালে মিয়ে জুয়া ন খাবাইবেন। দুনিয়া কেল্লা চিরস্থায়ী না? যন ন ফরিবো? তে যন ফরিলে তে কি হডালি সডালির দরকার কি রইবো? হালাল রুজি গরি খাইলে শরীলত যে এক্কান আনন্দ লাগে, ফুর্তি লাগে, হারামর টিয়া খাইলে এডিল্লা ফুর্তি ন লাগে। আজি এক বৈঠকত আঁই একজনরে হইদ্দি, আঁই দে অনে কি রন? হদে খানি দুই খানি শ্বাস গরি, এই খেত খোলা গরি দুয়া ভাত খাই। আঁই হদে না তো বড় গম লাগে। খুব খুশি লাইগ্যে অনর হতা। আঁই হদে বউত জনে ব্যাংকত টিয়া রাইক্যি, 1 কোটি। লাগে 1000 গরি বাইর অইলে হদুন? ইন্দি 1 লাখ বাইর ন অর, এই ইন্দি তে বউ ফোয়ালে আরামে চলে, হদে মা, আঁই বড় আরামে আছি। সুদর টিয়া নেলাইয়েরে খাই, হদে বড় আরামে আছি। আরাম নাই, তোর এবাদত বন্দি শেষ, তোর কলব শেষ, তোর লাই জাহান্নাম আগরি লই সুদ হঅ দে। তে আচ্ছা, ইন হইলে আর ইয়া, সুদি অইলে দিত ফারিবো না। কিন্তু মস্ত এক সুদি, বোয়ালখালীর জমিনত, নাম ন হইর, ইবা গাইতো, গায়ক আছিল। আর এক ওয়াজে, কারবালার ওয়াজ গইজ্জিলাম আঁই। তারফর দিন আঁই আঁরার বয়দিল হক্কানি সর, হদে ওডা, আঁই তো গায়ক, তুই এই মুলই হডে ফাইলি হ। হদে আঁর দোনো চোগর ফানি হরাই যাইয়ে, আবাজি আঁরে এক্কিনি তওবা গর, আঁই আর জীবনে সুদ খাইতাম ন। তওবা গরিয়েরে কিছুদিন বাদে মরি গিয়ে। সালাতুন ইয়া। হদে জিবরিল, আর তারা দেইন ন ফারে দে কিল্লা জানো নি? তারা যিন ফুজা গরে ইন ন গরি দে, কিন্তু ভিতরে ভিতরে তারা আঁর ডইল্যা উগ্গা আমানতদার এই আরবর জমিনত ন ফায় দে। রাইত গভীর অইলে একজনে আরেকজনরে সই দি দিয়েরে তারার দৌলতর গাট্টি আনি আনি আঁর হাছে জমা রাইক্যে দে। চাও জিবরিল, আঁর ঘরগান আরবর ফইসাওয়ালা অলর দৌলত দিয়েরে ফুরাই রইয়ে। এহন হঠাৎ গরি যদি আঁত্তে মক্কা শরীফর এরিয়া ত্যাগ গরন ফরে, তারার আমানতর খেয়ানত অইবো। আঁত্তে তো তারার আমানত খেয়ানত গরিবার খেয়াল নাই। এহন আঁই এতাল্লাই ঠেকি গই দে জিবরিল, বড় গরি হঅ, সুবহানাল্লাহ। তে কোনে আমানতর নবী কেনগরি? আমানত। আবাজান, আমানতর খেয়ানত ন গরিবেন কোনোদিন। যেনে যেনে রাই দিবে। আচ্ছা, আইয়ুন। তই, আচ্ছা, জিবরিল, আঁর খোদাত্তে মায়া লাইগ্যে দে। আঁরে খবর দিয়ে দেরি, সরি যাইবাল্লাই। আঁই চেষ্টা গইজ্জুম সরি যাইবাল্লাই। তুই এক্কেনে খামাখা আঁর খোদারে হইবে দে, যদি বেখোয়াইশে ঠেকি গিয়ে গই দে অয়, এই সমত এক্কেনে খোদার কুদরতর নজরগান আঁই নবীর মিক্কে রাইবাল্লাই। এ হতান হইয়েরে জিবরিলরে ছুটি দি ফেলে, তুঁই আল্লায় জান্নাত দি ফেলাইত ফারিবা নি? এন হইতে বলে মৌলা আলী হু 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 গরি কাঁদের। অবু আলী, তুঁই এনগরি কাইন্দো কেল্লাই গো? জান দিতাম হই দি। হুজুর, 9 বছর বয়সত কলমা ফইজ্জিলাম। আরবর জমিনত আঁত্তুন ছোড ফোয়ায় কলমা ন ফরে। যেদিন্নেত্তুন কলমা ফইজ্জিলাম, এদিন্নেত্তুন নবীর নকশে কদম চল্লিলাম। নবী ছাড়া কিছু ন বুঝি আঁই। হুজুর, আঁই যেদিন্নে কলমা ফইজ্জিলাম, এদিন্নে তো কল্লা ইবা তলোয়ারর তলে দি রাখিলাম। যে হনো সময় টুকরো অই গেলে আফিত্তি থাইকতো ন। এদিন্নে আঁই কল্লা ইবা তলোয়ারর তলে দি রাখিলাম। ইয়া রাসূলুল্লাহ, আজকাল ইসলাম হয় দে তো ইয়ানরে, الإسلام گردن نهادن به طاعت, নবীর পায়রবি গইত্তাম যাইয়েরে, নবীর এতাআত গইত্তাম যাইয়েরে, হল্লা ইবা টুরা গরি ফেলানর নাম অইয়ে দে ইসলাম। তাই যেদিন্নে কলমা ফইজ্জিলাম, এদিন্নেই তো আঁই হল্লা ইবা তলোয়ারর তলে দি রাইক্কিলাম। আইজ্জা নতুন গরি হল্লা দিত ফাইজ্জুম না, এ হতা হইয়ুম দে রসুল, আঁই হাঁদির দে। কিয়া? মানে এতদিন ফইজ্জন্ত নুরুন নবীর খেদমত গরিয়েরে, আইজ্জা রসুলে পাকর নুরানি কলবর ভিতরে আঁই আলীয়ে হনো এক্কান জাগা গরি ন ফাইল্লাম। এন হইতে বলে আঁর নবীয়ে বক্কর গরি আজা গরি বেড়াই দিয়ে হয় দে, আলী, তুঁই আঁর হইলজার মাঝখানে তোঁয়ার জাগা। অবুক, তুঁই এন সুন্দর সুন্দর হতা জানো দে, যার কারণে নবীর অন্তর হারি লই ফেলো, বড় গরি হও সুবহানাল্লাহ। এতল্লা সুন্দর সুন্দর হতা জানন, ইয়ান এক্কান বাহাদুরি ন কি? গুরা গুরা ফোয়া অলে, ফোয়াছা অলে, মা বাপ অলে এন সুন্দর ব্যবহার গরন ফরিবো দে, যিয়ানে মা বাফর অন্তর জুড়াই যায়গি, ঠিক না বেঠিক? ছাত্র অলে এন সুন্দর হতা জানন ফরিবো দে, যিয়ানর দ্বারায় ওস্তাদর মন জুড়াই যায়গি। মুরিদ অলে এন সুন্দর হতা জানন ফরিবো দে, যিয়ানর দ্বারায় পীর মুর্শিদর অন্তর জুড়াই যায়গই। বিবি অলে, মহিলা, বিবি অলে এন সুন্দর সুন্দর হতা হন ফরিবো দে, যার কারণে স্বামী অলর অন্তর হারি লই যায়গই। বড় গরি হও সুবহানাল্লাহ। এইল্লা অন ন ফরিবো না? হতা জানন ইয়ান বাহাদুরি তো। তে এডে হতা জানিবেল্লা দুইয়ান জিনিস আছে, এক্কান শিক্ষা দীক্ষাও আছে, আর এক্কান রক্ত বংশর কিছু গুণগুণ। একবারে ফেতনির ফোয়া, সদর বদরি মুলুই অইলেও ফোয়াইদ্দে হতা ন জানে, হতা ফোয়াইদ্দে মিক্কে। সালাতুন ইয়া আইয়ো না, কি হইতাম চাইলাম? মৌলা আলী বলে ঘরত লই যে, হয় দে, এই আমানত বেয়াক্কিন তোঁয়ারে গছাই দিলাম। লিস্ট ইয়ান গছাই দিলাম। আঁই আবু বকর সিদ্দিকরে লইয়েরে বাইরে যাইয়ুম গই। তুঁই এই আমানত্তিন ফত্যেকর ঘরে ঘরে, ঘরে ঘরে, ঘরে ঘরে দিয়েরে, যদি আঁর লই মিলিত অইতে মনে হদ্দে অয়, আঁই তোঁয়ারে উগ্গা রাস্তা বাতাই দিলাম, ওই অমুক, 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 অমুক জাগা দিয়েরে গেলে, মরুভূমির মাঝখানে অইলেও আঁর লই তোঁয়ার লই দেখা অইবো, বড় গরি হও। আমানত গছাই দিয়েরে, লিস্টি সুন্দর গরি দিয়েরে, মৌলা আলী শেরে খোদারে বলে রসুলর আফন বিছানাত শোয়াই দিয়েরে, চাদর জাফাই দিয়েরে বাইর অইবার সমত হঠাৎ গরি 500 গুন্ডা বাহিনীর মাঝখানে নবী ফরি গেইয়ে। আল্লাহ হয় দে, জিবরিল, দৌড় দে, অবুক, আঁর বন্ধু তো গুন্ডা বাহিনী অলর গেরুয়ার ভিতরে ফরি গেইয়ে। এহন আঁর বন্ধু তো গেরুয়ার ভিতরে ফরি গেইয়ে গই। এবেলা কেন গরিবি? দৌড় দে। যাইয়েরে আঁর বন্ধুরে হবি দি, ঠেঙ্গর তলত্তুন তোরা বালু লইবেল্লা বালু লইয়েরে মেলা মাইত্তো হ তারার মিক্কে। আল্লাহর পেয়ারা রসুলে বলে এনে বালু লই মাত্তর মেলা দিয়ে দে এক মিক্কে, কিন্তু বালু যাইয়েরে ফরি গেইয়ে দে চারি মিক্কে। 500 গুন্ডা গেলে 1000 গো চোখ ন যায় নে, চোখ গেইয়ে। এই 1000 গোত ফইজ্জে বরাবর, 999 তো ন, 1000 গো চোগত বলে বালু ফইজ্জে, বালু ফরনর ফোয়ারে ফোয়ারে মনে অইয়ে দে কেন মরিচর গুড়ি ফইজ্জে ফাল্লার। এই যে ফোরানি সৃষ্টি অইয়ে, এই দে এনে গরেদ্দে। এই এনে গরি খসালতে খসালতে এডি ইটির মধ্যে রই গেইয়ে। আল্লাহর মাহবুব নবী বলে সিদ্দিক আকবরর চান ধরিয়েরে তারার মাঝদি আঁডি আঁডি চলি গেইয়ে। খেয়াল গরন, বউত দূর যনর ফরে হদ্দে, আচ্ছা খোদা, বালু মাইজ্জিলাম দে মিক্কে, চারি মিক্কে কেনে ফরিল? বন্ধুরে, বন্ধু, যেহন তুঁই বালু মাইজ্জিলা, এ সমত আত্তান আছিল দে তোঁয়ার, হাম্মান আছিল দে আঁর। অ বন্ধু, তোঁয়ার নবুয়তর আত ইয়ানের সমত আঁই খোদার কুদরতর আত অই গেইয়িল। বন্ধুরে, চারি মিক্কা ফেলাই দিলাম দে আঁই। وما رميت إذ رميت ولكن الله رمى। সুবহানাল্লাহ। এ শিরিকর ফতোয়া দে ইতারা হডে গে? আল্লাহ হদ্দে, তোঁয়ার নবুয়তর আত ইয়ান আর আত ইয়ান ন আছিল, ইয়ান আঁই খোদার কুদরতর আত বনি গিয়ে গই। এরে সহিহ বুখারী শরীফত আছে দে, অলি আল্লাহ অলর আত খোদার কুদরতর আত, অলি আল্লাহ অলর চালচলন খোদার কুদরতর চালচলন। এই ফন্না ইন ন ফরিয়েরে এনগরি শিরিকর ফতোয়া দি দিয়েরে সমাজর মধ্যে কিল্লা ফসাদ বাজাদ্দে? গভীর ফন্না ফরন ফরিবো। দুই উগ্গা বাংলা বই ফরিয়েরে মাইনষরে ফতোয়া দি দিয়েরে ইমান ধ্বংস ন গরিস। আরেক্কান জিনিস চাইয়ো না, না। হনো ওয়াবি, মওদুদি, রাফেজি, খারেজি টিঁয়া দি অইলেও আঁরারে ভাড়া গইত্তো ন আইয়ে। হতা বাল ভাড়া গরি ফেলে দে না। মুলই ভাড়া গইত্তো আইয়ে না। প্রিন্সিপাল সাবর কাছে যাইবো না। ইয়ান তারা মনে গরিবান দে, ইন বেগ্গুন ভন্ড। ইনে ভাড়া গইত্তো আইয়ে দে কতগুন দামি অলরে। এই নাই কি হইতাম চাইলাম, আল্লাহর মাহবুব রসুলে পাক সাহাবে লাওলাকে গেইয়ে গই বলে, ইতারার ফোরানি যেত্তে বন্ধ অইয়ে, হদে ভাই ঘরত গলইসা, চোখ বলে লাল অই গিয়ে। ওমা ঘরত গলইসা দে অয়, রসুলর বিছানার মধ্যে ব্যক্তি উগ্গা দেখা যার, ইতারা হদে নিশ্চয় ইবা মুহাম্মদ ইবনে আব্দুল্লাহ। ও ভাই, ফাই গেলাম, ফাই গেলাম, তলোয়ার খুলছো না। ঠাস গরি ডাব্বত্তুন একজনে তলোয়ার খুলি ফেলি খুব দিবার লাই এনে তুইল্যে তলোয়ার। আর জনে হয় দে, তাড়াতাড়ি খুব ন দিস। আঁই ফইত্তান দি যাইয়েরে চাদরগান টানি দি। গলা ইয়ান জাগা শর্ট আছে। এই বরাবর আইলে গস্সর গরি মারিবি দে, 1 মিনিটর ভিতরে টুকরো অই যাইবো গই। যেত্তে বলে পর্দা লই ফেলাইয়ে চেহারাত্তুন, যেবে দেইক্যে তলোয়ার লইয়েরে গাপ গরি হইলজা ধরি গেইয়ে দে, আতিক্কা হাঁফানি শুরু অইয়ে দে, গির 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 হাঁইফতে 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 আতত্তুন তলোয়ার ফরি গেইয়ে, খুব দিবো তো দূরর হতা, তলোয়ার ফইজ্জন্ত আতত লাইন ন ফারে। বড় গরি হঅ, সুবহানাল্লাহ। আলী, আঁরা অনরে হাইট্টাম ন অইতো। আঁরা হাইট্টে ফারছি দে, সিধা উয়ারে, মুহাম্মদ ইবনে আব্দুল্লাহরে। ইবা হইক্কা গেল, এক্কানা হঅ না আলী। মৌলা আলী হয় দে হইয়ুম। শুয়াত তাই হইলে ভালা অইবো, না কেনে উইট্টুম চাতা হইবেল্লাই। এই সমত উগ্গোর উগ্গোয় চোখ টেনি মার দে, কিসা আলী, বাইরে শোনা, বাইরে শোনা, শুয়াত আছে দে ভালা আছে, উডি গেলে 500 লাই হাশর অইবো। شاہ مردہ شیر بجیدہ قوت پروردگار، لا فتى إلا علي سيف إلا ذوالفقار۔ সালাত ইয়া। বেগ্গুন নিলি গই। বাদ দি নেইলে হদে ভাই দেইক্কো না, নবীর মোজেজা কারে হয়, ইয়ান এরে মোজেজা। কিছু গরিত ফাইত্তো ন ইবারে। দেইক্কো না, 500 চোগত্তুন বারে গেইয়ে গই দে। 500 চোগত ধুল মারি গেইয়ে গই দে, দেইক্কো না। এই এরে হয় দে মোজেজা। যার গই ন গরিবি, আবু জাহিলর ফুরস্কার ইতার ইন্দি গলাই দে। 500 লাইক দুনোডা চল দাইয়েরে যাগই। ইবারে জীবনত হনোদিন কিছু গরিত ফাইত্তো ন হইদ্দে। ইবার আধ্যাত্মিক ক্ষমতা ইয়ান এত বেশি দে, পৃথিবীর হনো বন্দুকও ফরাইতো ন, পৃথিবীর হনো তলোয়ারও ফরাইতো ন। চল যাগই। ফুরস্কার আবু জাহিলর ইন্দি দে। দাতে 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 730 জন দাইয়্যে। আর হজন আছে? 70 জন। ও মাই ন দা। ইন হজন হাইট্টুম না হাইট্টুম, ফুরস্কার লইয়ুম। বউত হদম বাদে শতান আইস্যে। অ খালতো ভাই, সুরাকা বিন মালেক, হামাখাই নবীরে হাডিবি নে? হাইট্টুম। ফিছা আইবি নে হনো? হদে আইস্তাম ন। তইলে আঁই রাস্তা দেখাই দিয়ুম। ইন্দি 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 গেইয়ে দে, ইন্দি ইন্দি যা। দরকার অইলে রাইত উগ্গোই, হালিয়ে দিন আইয়ুক, তারফরও লত ফাবি, ফিছে ফিরি ন আবি। যারগই এলা। সারা রাইত ফথ চইল্যি। দিন যেত্তে অইয়্যে, সূর্য ক্লিয়ার উইট্যে। 9টা 10টা বাজের। চাইদ্দে মরুভূমির মাঝখানে দুয়া মানুষ দেহা যার। তই উগ্গুয়ারে উগ্গুয়া হদ্দে, ভাই, টার্গেট মিলি গেইয়্যে। এই দুই ব্যক্তি ছাড়া আর কেউ ন। এডে জনশূন্য এলাকা, এডে মানুষজন নাই। নিশ্চয় উগ্গুয়া মুহাম্মদ আর উগ্গুয়া আবু বকর ইবনে কুহাফা। এই দুইজন। এন হইয়েরে তারা চাইদ্দে ডাব্বত্তুন তলোয়ার খুলি ফেলাইল। দূরত্তুন ইয়া ফাঁসাফাঁসি গরেদ্দে। এনে এনে তলোয়ারর বউলুয়ার সূর্যর কিরণ যেত্তে তলোয়ারত লাইগ্যে, আনাত্তুন ঝলক ফরেদে, ছটক ফরেদে, এডিল্যা ফইজ্যে বলে। তখন আস্তে আস্তে সামনে যার। সিদ্দিক আকবর ভয়ে বলে এন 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 গরের। তখন দে, ইয়া রাসূলুল্লাহ, আঁরা হনো মক্কা শরীফর এরিয়া ত্যাগ গরি ভুল গইজ্যি না? কি আবু বকর? হদ্দে রসুল, আঁরা মাত্র দুইজন, আর ইতারা দেইক্কোনি হত বড় কাফেলা। আঁরা মাত্র দুইজন। একবার হইয়্যে, দুইবার হইয়্যে, তৃতীয়বারত আঁর নবী হদ্দে, আর ন হইয়্যো এডিক্যা। إذ يقول لصاحبه, সাহেব মানি আবু বকর সিদ্দিক আঁর নবীর বন্ধু বুলি হদ্দে আল্লাহর কুদরতর জবানে। যহন নুরুন নবীর বন্ধু আবু বকর হইলো, হুজুর, আঁরা দুইজন, আঁরা দুইজন। তখন আল্লাহর নবী হদ্দে, لا تحزن, ফেরেশান ন অইয়ো, দুর্বল ন অইয়ো, ফেরেশান ন অইয়ো, আঁরা দুইজন ন, আঁরার লয় লামকানর খোদা আছে। আঁরার লয় লামকানর খোদা। কিয়া? যিন নবী আছে, ইত খোদা আছে। খোদাত্তুন নবী জুদা ন, নবীত্তুন খোদা জুদা ন। বড় গরি হঅ সুবহানাল্লাহ। نبی کی ذکر سے ذکر خدا ہے، رسول اللہ خدا سے کب جدا ہے؟ صلاۃ یا কলমাত্তুন নবীর নাম বাদ দিলে কলমা অইবো না? আজানত্তুন নবীর নাম বাদ দিলে আজান অইবো না? তইলে যিয়ত খোদা আছে, ইয়ত রসুল আছে না নাই? আবু বকর ফেরেশান ন অইয়ো, لا تحزن إن الله معنا। সিদ্দিক আকবর বলে আর ন ডরার। আল্লাহর মাহবুব রসুলে কোরআন শরীফ তেলাওয়াত গরের, 70 জন আমত্র ঘোড়ার ফিডর উত্তুন নামিয়েরে চারিডদি ঘিরি ফেলাইয়্যে, অস্ত্র টস্ত্র খুলিয়েরে এহন আঁর নবীরে হামলা গরিবো, এহন সৈয়দনা আবু বকররে হামলা গরিবো। বড় গরি হঅ, নাউজুবিল্লাহ। আতিক্কে আঁর নবী হদ্দে, জবিন, তুই তো আঁর বন্ধু। কিল্লাই? আল্লাহ সর্বপ্রথম আঁই নবীর নূরুরে সৃষ্টি গইজ্যে। এই নূরুরে 18 ভাগ গরি এক ভাগ দিয়েরে বলে আরশ, কুরসি, লৌহ, কলম, জবিন, ফাহাড়, সাগর, বেহেস্ত, দোজখ, খোদার খোদাই বেগ্গিন সৃষ্টি গইজ্যে দে নুরুন নবীর নূরুত্তুন, সুবহানাল্লাহ। সৈয়দনা জাবির ইবনে আব্দুল্লাহ, জলিল কদর সাহাবা, ফুছার লইল্যে, أول ما خلق الله, রসুল, আল্লাহ সর্বপ্রথম কি সৃষ্টি গইজ্যিল? তো জোয়াব দিয়ে দে, أول ما خلق الله بنور نبيك يا জাবির ইবনে আব্দুল্লাহ। ও জাবির ইবনে আব্দুল্লাহ, আল্লাহ সর্বপ্রথম তোঁয়ার নবীর নূরুরে সৃষ্টি গইজ্যে। এই নূরুত্তুন জবিন তোরে সৃষ্টি গইজ্যে, সুতরাং তুই আঁর বন্ধু। বড় গরি হঅ সুবহানাল্লাহ। আজিয়া যদি ইতারা তোর ফিডর উত্তে আইয়েরে আঁরে হামলা গরে, আঁরে টুকুরা গরে, তইলে ইতারার বিরুদ্ধে কেস দিবার আগে আগে, ও জবিন, আঁই খোদার দরবারত তোর বিরুদ্ধে কেস গইজ্যুম দে। নবী জবিনর লয় হতা হদ্দে। জবিনে নবীর হতা বুঝে না ন বুঝে? হঠাৎ গরি বলে ফুয়ানা জবিন, মরুভূমি জবিন থরথর থরথর থর কাঁপতে কাঁপতে কাঁপতে, ভূমিকম্প যেডিল্লা কাঁপে, কাঁপতে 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 টুলটুল্লে টুলটুল্লে দমদমা জবিনর মতো গিয়ে গই। যেত্তে বলে তলোয়ার তুইল্লে আঁর নবীরে হোম মারিবার লাই, আবু বকররে হোম মারিবার লাই, গহর গরি 70 জন বেগ্গুনরে বলে জবিনর ভিতর জবিনে গলাই ফেলাইয়ে। জবিনে গলাই ফেলাইয়ে। গলানোর ফরে এদ্দুর গলি জবিন শক্ত অই গিয়ে, ধইজ্জে ছিবি জবিনে। ইক্কেও ফিরি ন ফারে, ইক্কেও ফিরি ন ফারে। উঅর মিক্কে উডি ন ফারে, মিক্কেও যাই ন ফারে। তই গরু উগ্গা হতা ভাই দেইক্কো না, ইয়ানরে হয় দে নবীর মোজেজা। মাইত্তাম আইলাম হারে, মরি গেলাম হন। দেইক্কো না ভাই, মানুষ যন মরিলে ফাতাইজ্জা গরি কবর দে। আঁরারে একবারে এনে উঅর দি ফেলিয়ে দে কবর। আঁরারে কবর এনে উঅর দি ফেলিয়ে দে। ইয়ান মনে গর রেডিমেড কবর, আর ইয়ান সিলকা উঅর টোরা টোরা খেদে দিরি। তখন দিয়ে কেন গরিবি? কেন গরিবি? মরি যাবি না? ফেডর ভুক, মরি যাবি, টাইম অই। ফেডর চাম ফিডির লই বাইজ্জে গই, আশ্চর্য গরি ন ফারে। চল কলমা ফরি দি। তখন বলে ডাক দিয়া, "রাসূলুল্লাহ, আঁরা আর বেয়াদবি গইত্তাম ন, আঁরা আর বিডাইল্লা গইত্তাম ন। ও রাসূল, আঁরা কলমা ফরি দিয়ুম, আঁরারে এই মুসিবতত্তুন এক্কানা উদ্ধার গরি দঅন। ইন বেগ্গিন আধ্যাত্মিক ক্ষমতা, অনর অলৌকিক ক্ষমতা, আঁরারে উদ্ধার গরি দঅ।" আঁর নবী হদ্দে, কলমা ফরিবা না তো? ফইজ্জুম হুজুর, ফইজ্জুম। তিনবার ওয়াদা গরনর ফরে হদ্দে, ও জবিন, ওয়াদা গইজ্জে কলমা ফরিবো বুলি, ন ফইল্লে তোর হাম তুই গরিবি দি, আঁই গইত্তাম ন, কলমা ফরিবো বুলি হর। যেত্তে বলে গটগটাই কলমা ফরি দিয়ে, চাইয়ো, কলমা ফরি দিবো। আইজো ন ফরে। হুজুরে হয় দে, ও জবিন, এক্কা তুলি দে। বেগ্গুন উডি গিয়ে দে, হনো হাইদ্দে দুলু ন বাজে, হনো হাইদ্দে ফুডু ন বাজে। উডি গিয়ে। অ বাপ, হত বড় বেয়াফার। উডি মাত্র আবার ফাঁসাফাঁসি শুরু গইজ্জে। এবেলা কাইট্টুম দেরি, এবেলা মাইজ্জুম দেরি, যেন এন উঠি তো, তোঁয়ারে নবী বুলি হনে হইয়ে দে, তুঁই উগ্গা প্রকাশ্য জাদুঘর, ইন্নাকা সাহিরুম মুবিন, তুঁই অইয়ো দে প্রকাশ্য উগ্গা জাদুঘর, তুঁই হনো নবী ন, বড় গরি হঅ, নাউজুবিল্লাহ। বেয়াফার এডিল্লা হইত ফারে দেরি। না? এনে আবার ফাঁসাফাঁসি গরি দে হুজুররে হোম মারিবার লাই। জবিন বলে মানে টুলটুলি টুলটুলি লই। এনে হোম তুইল্লি মাত্তর গসর গরি গলাই ফেলাইয়ে দে। আগে তেদ্দুর ফইজ্জন্ত গলাইয়িল। ইয়া মাথা ফইজ্জন্ত যেত্তে গলাই ফেলার, উন্দারা ইবা উয়ো গরি দিয়ে। এক্কানা ধুয়া আইবেল্লা যাইবেল্লা। জবিন বলে ধইজ্জে ছিবি, নাক বাদে বেগ্গিন ছিবি ফেলাইয়ে। ইয়ান রাইক্কে দে নিয়ে চলে ফেলে। বউত হতন বাদে আঁর দয়ার নবী, মায়ার নবী হদ্দে, জবিন, আর ন ছিবিস, এক্কিনি হদ্দুর তুলি দে, এবেলা কি হয় চাই। এবেলা হদ্দে, ও রসুল, হানটানা খাইদ্দি, তওবা খাইদ্দি, আর বেয়াদবি গইত্তাম ন। হুজুর, আঁরা কলমা ফরি দিম, আঁরারে এক্কিনি তুলি দঅ। খবরদার, ন উডিস, কলমা ফইত্তো মনে হইলে এডে তাই ফর। ন উডিবি, কিয়া? লা ইউলদাগুল মুমিন ফি হুজরিন ওয়াহিদা। উগ্গা গর্তর মাইজ্জে দুইবার দংশিত নয় মুমিন। সুতরাং আঁই নবী দুইবার ধুকা খাইতাম ন, তোরাত্তুন একবার খাই ফেলাই দে। ওরে তোরারে আঁই তুইলতাম ন। কলমা ফইত্তো মনে হইলে গাতর ভুতর তাই ফরি দে। তো ঘরে হদ্দে দেইক্কো না ভাই, যত খুশি এত ফাঁসি। যত খুশি। ইয়া কেন গরিবি কঅ, ইয়া বলে কলমা এডে তাই ফইত্তো কঅ, উডিয়েরে আর ফইত্তো মানা গরের। তখন তো ওডা মরি যাইয়ুম না। 4 দিন অইয়ে নবীরে লড়াইতে লড়াইতে মারা লইছে দে। এ বুগু মরি যাইতাম, মুখ হদ্দে না। ইবার লই ফাত্তি নি বুলি হইদ্দে, ফাত্তি নি, ইবার অলৌকিক ক্ষমতা, ইবার মোজেজা, পৃথিবীর হনো শক্তি মোকাবেলা গরিত ফাইত্তো ন। ফারিবো না? কলমা ফরিবি না মরিবি? কলমা ফরি দি বাইচ্চুম। ফর। তহন ডাক দি, ইয়া রাসূলুল্লাহ, আঁরা বেগ্গুনে কলমা ফইজ্জুম, গাতফুতুত্তে হনো অসুবিধা নাই। কিন্তু অনে আঁরার সামনে আইজ্জো অনর রসুল, আঁরা আজিয়া অনর নুরানি চেহারা মোবারক চাই চাই কলমা ফইজ্জুম দে। এতদিন অনরে দেইক্কিলাম দে কুফুরির চোগে, আজি এক্কানা চাইয়ুম দে ইমানর চোগে। আজিয়া চাইয়ুম দে কি চোগে? হুজুর আইস্যে। তারা কলমা ফরি দিয়ে। কলমা ফইজ্জে মাত্তর, অন্তরর ভিতর নবীরে বিশ্বাস গইজ্জে মাত্তর, ইমানদার অই গিয়ে। উডি গিয়ে। ধুলো নাই, ফুডু নাই। এবার অস্ত্র শস্ত্র বেগ্গিন এক্কান দি টাল মারি, সুন্দর ইতে আইয়ে দে, রসুলর এক্কানা কদমবুসি গরিবাল্লাই। সাইডে উগ্গা দুপুর গরি ফরি গিয়ে। হুজুরর কদমবুসি গইত্তো। হদ্দে বা আক্কল, আক্কল রাখো বা, রাখো। ও বা, হন ইউনিভার্সিটিত ফইজ্জো দে, কদমবুসি গরনি শিইক্কো দে? কলমা ফইল্লে এই মাত্র, কদমবুসি গরনি ইয়ান হডে শিকিলা? হন ইউনিভার্সিটিত ফইজ্জো? হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা অনর ইউনিভার্সিটিত ফইজ্জি, অনরে দেই ন ফাইত্তাম দে, মানি ন ফারি দে। নবী রে, অনর কদমত সাহাবা অলে উডর ফিডর উত্তুন নামি, ঘুড়ার ফিডর উত্তুন নামিয়েরে বসবসাই চুমা হাইয়ে দে, আঁরা চোগিয়ুন দি দেইক্কিলাম। তাইলে উইতি ফরি কদমত চুমা হাইলে কি শিরিক অই যাইবো না? আজি আঁরারে বিয়াদ শিরিকর ফতোয়া দেতে দেতে মা বাবার ঠেঙ্গত উগ্গা চুম দিন ন ফাইল্লাম। পীর মুর্শিদর কদমত উগ্গা চুম দিন ন ফাইল্লাম। অলি আল্লাহর মাজার শরীফত যাই উগ্গা চুম দিন ন ফাইল্লাম। শিরিকর ফতোয়া দেতে দেতে। আজিয়া রাতি অনর বুড়া বাফ ওয়াইজত আই ন ফারে। অনে ঘরত গিয়ে কম্বল্লান উল্ডাইয়েরে উগ্গা চুম হাই ফেলাইয়ে ফাতা বেড়াই। ও ফুত, ও ফুত, ও ফুত, তুই কি রদ্দে ফুত, কি রদ্দে? আবাজি, ন হইয়ু। সারা জিন্দেগি মিলি একবার অইলে উগ্গা চুম হাই দে। বায়ানি সাবর ওয়াজর আমল গরিয়েরে এই সুযোগগান তার এতদিন ন জাইনতাম। আজিয়া জান্নিও, আঁর বাফরে ফাইও আরাই ন ফেলাই। এতাল্লাই আঁই আজিয়া মারি দিলাম দে কদমত চুম। আতিক্কে দুনো চোগর ফানি অর রই আইস্যে। আল্লাহ, আঁর হইলজার টুরা ফুতরে এতক্কান আদব, এতক্কান ফরমাবরদারি কেনে দিলি? আল্লাহ, তুই আঁর ফুতরে ফথে ঘাটে ন ঠেগাইস, গাড়ি ঘোড়ার এক্সিডেন্টর মাঝে ন মারিস। আল্লাহ, ঠাডার বিজলি দি ন মারিস। আল্লাহ, তুই আঁর ফুতরে কাদ্দল্লি স্বর্ণ গরি দিস। আঁর ফুতরে ভিডার মাঝে সোনার ঘর, সোনার বাড়ি গরি দিস। আল্লাহ, তুই আঁর ফুতরে এন হদুগুন ফুত দিবি দে। ফুতে যেন আঁর হইলজা ঠান্ডা গইজ্জে চুম হাইয়েরে। আল্লাহ, তুই আঁর ফুতর ঘরত এডিল্লা ফুত দান গরি দিস। এই গভীর রাতিয়া আত্তান টানি যেত্তে দোয়া গরি ফেলাইয়ে, হইলজার টুরা মা বাফর দোয়া বলে আল্লায় ফেরত ন দে, পর্দা ছাড়া কবুল গরি ফেলায়। এডিল্লা এক্কান দোয়া লইজ্জেন নি? খালি খালি ইয়ান শিরিক, ইয়ান মিরিক, আঁডি আঁডি এরে গেছা ফতোয়া শিখো দেখিলে। না বলে আঁরার বাপ-দাদা যিয়ান উর আছিল, আঁরা ইয়ান উর আছি। ও আঁরার বাপ-দাদা, কি নাম হয় যে চাইরদিনা গইজ্জে না ন গরে? ওই সে মতে। আজিয়া মাইজভান্ডার দরবার শরীফ চাইরদিনা রই, হযরত কেবলা। আঁরার বাপ-দাদা চাইরদিনা গইজ্জে, চাল্লিশে গইজ্জে, ছায়া লড়ি দি, ছমাসি নমাসি বছরি ফাতিহা দিয়ে, আল্লাহু রব্বি মুহাম্মদ নবী হইয়ে, মইয়ত লই যাই, জানাজার ফরে মানুষ কেন আছিল, ভালা আছিল হইয়ে, জানাজার ফরে মুনাজাত গইজ্জে, কবর দিয়ানোর ফরে তলকিন গইজ্জে, কবরর ফারত কোরআন শরীফ ফইজ্জে, আছিল না ন আছিল? তা আঁরা ইয়ানর থাইক্কুম দে, তোরা নুয়া নুয়া মুলুই অলে, হারগই জারগই গইল্লে মাইদ্দাম ন উডা। ইমাম শেরে বাংলার যে মসলকত আছিল, হযরত কেবলা, বড় হুজুর কেবলা যে মসলকত আছিল, আঁরার বোয়ালখালীর মানুষ এই মসলকর থাইক্কুম দে, বড় গরি হও সুবহানাল্লাহ।